Hi there, this is Aki. สวัสดีค่ะ Aki นะคะ Ooh, long time no see. ไม่เจอกันนานเลยนะคะ This is just another update video of my life and stuff like that. อันนี้จะเป็นวิดีโอนะคะคิดถึงหายไปนานนะคะ And yeah, definitely talk about everything that's going on. A little bit of Paul, this and that. And I just realized, like, you know, my outfit haul. It's like, you know, you guys are gonna see it on my blog anyway, so it's like, I don't know, I think show them once is enough on my blog, I guess. I don't need to do a haul here and then, like, post it on my blog. So, if you want to know what I've been wearing and, you know, about clothes, check out my blog. คือกิ๊กรู้สึกว่าจะมาเห่อเสื้อผ้าบ่อยๆก็คงจะเบื่อนะนะเพราะสุดท้ายก็ใส่แล้วก็เอาไปโพสต์ไว้ที่บล็อกใช่ไหมครับฉะนั้นใครอยากรู้ว่าตอนนี้กิ๊กใส่เสื้อแบบไหนเสื้ออะไรที่ไหนยังไงไปดูที่บล็อกแล้วกันเนาะ So lately I'm into nail art and I think I'm like constantly changing like my nail like frequently like at least twice a week or something like that ช่วงนี้กิ๊กชอบทาเล็บมากนะคะคือแบบว่าเปลี่ยนเล็บบ่อยมากอาทิตย์นึงสองครั้งอะไรประมาณนี้ like and I don't have time to go to nail salon stuff like that so I'm doing it on my own แล้วก็ไม่มีเวลาไปสลอนหรือไปอะไรก็เลยทำเองนะคะ right now I'm having this can you see it's pink and it's a leopard this one อันนี้ก็ทำเองนะคะเป็นแบบว่าสีชมพูแล้วก็ลายเสือดาวนะคะ I am right now into a lot of pastel and these are some of the shades I like theseอันนี้นะคะเป็นสีที่อากิชอบนะคะ These are Essence nail polish Yeah It's very affordable and it's got like huge variety of color so go pick some up อันนี้นะคะยี่ห้อ Essence นะคะคือราคาไม่แพงแล้วก็ติดสวยด้วยอันนี้นี่คือสีนี้ This is the color นี่คือสีนี้นะคะอากิชอบมากเลยคืออากิซื้อที่ J Avenue มันจะมีเป็นบูธของ Essence นะคะแต่ว่าถ้าเกิดรู้สึก B2S ไม่ใช่ B2S B-Trend B-Trend จะมีด้วยนะคะสามารถหาซื้อได้เครื่องสำอางเขาโอเคเลยและราคาถูกมากด้วยนะคะ Okay that's nail polish So summer spring summer you know your skin change you sweat more so I'm trying to change my makeup routine as well I'm putting more bronzer I'm putting more likesummery stuff shimmer glitter whatever คือพอมัน spring summer แล้วอากาศมันก็ร้อนบ้านเราร้อนทั้งปีนะคะแต่ว่าก็คือเหมือนกับว่าก็อยากจะแต่งหน้าให้มันเข้ากับซีซั่นด้วยอยากแต่งอะไรที่มันแบบสีบรอนซ์ shimmer หรือว่าอะไรอย่างงี้นะคะ so today I picked this up วันนี้กิ๊กไปซื้อไอ้นี่มาซึ่งทุกคนก็รู้จักอยู่แล้วล่ะ I mean it's been out for a while but I just got it this is Etude House it's a Korean brand Etude House Face GlamI 2D House นะคะ Face Glam เป็นคอลเลคชันเก่าแล้วล่ะแต่ว่าซื้อเพิ่งซื้อ this so this is like this is what it looks like you open it and you get that that's the product it's a glitter a shimmer you put on your you know cheek or nose or forehead you know to get that shine this is it ก็เป็นผลิตภัณฑ์ที่เอาไว้ทานะคะตามแบบว่าแก้มหรือว่าหน้าผากหรืออะไรนะคะเพื่อที่จะให้มันเงาเงาชิมเมอร์ชิมเมอร์นั่นเองนะคะ and then this is not the only product I brought from Etude I brought like a lot more and my I got it from my mom too so they gave me this set คือไม่ได้ซื้ออย่างเดียวนะคะซื้อให้หมาม้าหลายอย่างด้วยแล้วก็ดาเขาให้อันนี้มานะคะ collagen what is it again collagen moistful skincare kit นะคะได้ collagen moistful skincare kit มา like I've never used thisไม่เคยใช้ค่ะ If anyone out there knows what it does and because it's Korean I cannot read Korean เป็นภาษาเกาหลีอ่านไม่ออกนะภาษาอังกฤษก็สั้นมากเลยใครเคยใช้นะคะแนะนำมาหน่อยก็ดีเหมือนกันว่าใช้ดีไหมอะไรยังไงไหมควรใช้เองหรือให้แม่ใช้ดีกว่าหรือยังไงอะไรนะคะ That's it and talking about face skincare summer rightI've been loving this so much. ช่วงนี้ซัมเมอร์ร้อนใช่ไหมคะกิ๊กชอบอันนี้มากเลยค่ะ This is Holika Holika again Korean brand. ยี่ห้อเกาหลีนะ Holika Holika นะคะ smoothie peeling gel คือเคยพูดถึงแล้วแต่ว่าตอนนั้นคือเพิ่งได้มาใช่ไหมคะแต่ว่าพอใช้แล้วแบบชอบมากเลยอ่ะคือ I've been
I haul about it, but you know, after using it for a while, I'm just gonna tell you how good it is. So it's like that, หน้าตาอย่างนี้นะคะ and it's like a greenish stuff like that, เขียวๆนะคะ so what you do is you put it on your hand อย่างนี้นะคะทาตรงนี้แล้วก็ค่อยๆถู and you rub it, and you know what happened? Look, it turns into like, yeah, it's like you know, when you use rubber and you rub it with paper and you get that, something like that. เหมือนเอายางลบถูๆแล้วก็ได้ไอ้เศษยางลบมา So it's a scrub. It's like a really soft scrub. So what you do it is after you wash your face, you put it on your face and you softly scrub all the dead skin out of your face and you feel so good afterward. คือล้างหน้าเสร็จนะคะให้ลองใช้ดูนะคะแล้วก็แบบเบาๆนะอย่าแรงนะแล้วก็สครับแล้วก็หลังจากเสร็จปุ๊บเนี่ยจะรู้เลยว่าแบบหน้าแบบเนียนกิ้งกิ้งมากๆเลยอ่ะแบบบอกไม่ถูกอ่ะชอบมาก and then this is also my favorite อันนี้ก็ชอบเหมือนกันนะคะของ Holika เหมือนกัน this is also Holika this is like it's like jelly หน้าตาเหมือนเยลลี่แบบนี้นะคะ and then it's a facial mask pack whatever you're gonna call it เป็นมาสก์หน้าเป็นแพ็คหน้านะคะ but it's aSleeping pack. Been pack away non. So what it means is like after you've done everything, like before you go to sleep, you put this on, you just sleep with it. And the next morning you wake up, you wash your face, your skin's like amazing. ก็คือแบบว่าแพ็คหลับอะแพ็คแล้วก็หลับเลยตื่นเช้ามาล้างหน้านานิมากนะคะชอบมากเลยประมาณนั้น Okay, next thing is like, okay, some people's gonna kill me for this. เชื่อว่ามีหลายคนต้องด่าแน่ๆเลยเพราะสิ่งต่อไปที่ได้มา Okay, the next stuff I got is I finally ในที่สุดนะคะก็ได้มาแล้วค่ะ I got a new camera ได้กล้องใหม่นะคะนั่นก็คือนี่ Yay this is Zakti Sanyo Zakti นะคะ Sanyo and a lot of you is gonna like you bought that thing because it's pink right but actually I did a lot of research and this is like one of theBest, you know, an affordable camera, and it's like super slim. Look, คือทุกคนต้องด่าแน่ๆเลยแกซื้อเพราะมันสีชมพูใช่ไหมแต่ไม่จริงนะคือแบบศึกษามาแล้วด้วยราคาแล้วก็หลายๆอย่างเนี้ยมันกำลังดีเลยแบบพอดีเห็นไหม Yeah, now you know I use my iPhone to film everything. ใช่ค่ะอากิใช้ iPhone ถ่ายมาตลอดนะคะในที่สุดเราก็ได้กล้องแล้วนะคะ Zakti and it was on sale too. It's a pretty good deal.มันออนเซลด้วยก็เลยแบบสีก็ชมพูราคาก็ไม่แพงเราจะนะก็ซื้อสีประมาณนั้นโอเค back to fashion right now I'm like into pastel color ตอนนี้กลับไปเรื่องแฟชั่นนะคะตอนนี้อย่างที่รู้กันนะคะว่าเทรนด์ก็มาแล้วส่วนตัวอากิก็ชอบอยู่แล้วนั่นก็คือชอบสีพาสเทลนั่นเองค่ะ like pastel blue pink purple yellow likeJust name it. I love them all. คือพาสเทลทุกสีเลยนะคะว่าจะเป็นม่วงเหลืองเขียวฟ้าชมพูนะคะตอนนี้อากิชอบหมดเลยค่ะ And then like of course the key color for this season is coral and mint, right? I've been purchasing a lot of coral stuff and like minty stuff. I mean if you follow me on Instagram, you see like all the stuff I bought that is corally or minty in there. And of course in my blog, you can see how I.You know, put my outfit together. คือสำหรับซีซั่นนี้นะคะก็ต้องขอบอกเลยนะคะสีที่ตอนนี้อินมากคือสีคอรัลหรือว่าสีปะการังนะคะแล้วก็สีมิ้นท์นั่นเองค่ะคือไปได้เลยค่ะช็อปช่วงนี้นะคะไปช็อปไหนนะคะก็จะมีสีแบบสีปะการังเนี่ยคือจะเป็นสีส้มอมชมพูหรือชมพูอมส้มอะไรก็ได้แต่จะเป็นสีเทือกๆนั้นค่อนไปทางแบบว่าส้มแดงๆมากกว่าอย่างเงี้ยจะมีความชมพูนิดนึงอะไรเงี้ยนะคะคือฮิตมากแล้วก็สีมิ้นท์นะคะก็ฮิตมากเหมือนกันก็ช่วงนี้ก็พยายามเพิ่มสีเขียวฟ้านะคะเข้าไปในตู้เสื้อผ้าตัวเองเพราะว่าที่ผ่านมาชมพูเยอะเหลือเกินอะไรประมาณนี้นะคะนั่นก็คือเป็นเทรนด์ช่วงนี้นั่นเองค่ะก่อนจะจบวิดีโอในวันนี้นะคะอากิมีนิดๆหน่อยๆอยากจะฝากนะคะให้กับเพื่อนๆที่อากิรู้จักบางคนก็อาจจะไม่เคยเจอเป็นตัวเป็นตนแต่ว่าก็เห็นใน Facebook กันนะคะคือสเตตัสหลายคนหรือเราคิดมากหรือเป็นแค่เฉพาะคนรอบข้างเราก็ไม่รู้นะคะรู้สึกว่าจะมีคนอกหักรักคุดกันเยอะนะคะแล้วก็ทุกคนก็จะแบบว่า
ทำไมมันเจ็บขนาดนี้อยากจะลืมแต่ลืมไม่ได้เธอเป็นคนที่ทำให้ฉันยิ้มในขนาดเดียวกันเธอก็เป็นคนที่ทำให้ฉันร้องไห้ได้บึบบึบบึบน้องคะหยุดค่ะการที่เราโพสสเตตัสเราเกี่ยวกับความรู้สึกเราที่มีต่อเขาเนี่ยไม่ได้ทำให้ผู้ชายรู้สึกอยากจะขอโทษหรือกลับมาคืนดีเลยนะคะจะทำให้เขายิ่งอยากจะหนีไปไกลๆเขาจะรู้สึกว่าผู้หญิงคนนี้อีโมสุดฤทธิ์อะไรอย่างเงี้ยแบบเป็นคนที่แบบว่าเหมือนแบบควบคุมอารมณ์ตัวเองไม่ได้อะไรอย่างเงี้ยค่ะเพราะฉะนั้นนะคะอย่าโพสคือแบบบางทีกี่เห็นแล้วแบบบางคนแบบสาหัสมากคือแบบโพสวันละหลายรอบแล้วแบบว่าแต่ละอันแบบว่าคือมันดาร์กมากเลยอะไรอย่างเงี้ยนะคะแต่ทีเนี้ยอากิจะเตือนว่าแบบว่าผู้ชายเขาไม่ได้มานั่งดูสเตตัสเราหรอกมันกลับกลายเป็นว่าเขาเห็นเราอ่อนแอปุ๊บเขาก็จะรู้สึกว่าแบบเขารู้สึกว่าเขาชนะเอางี้แล้วกันอย่าทำแล้วกันคือผู้ชายเป็นนักล่าเป็นนายพรานไปยังทุ่งหญ้าสวรรค์หน้าคุณคิดว่านายพรานที่มีฝีมือหรือผู้ชายที่เขาอยากจะล่าสัตว์เนี่ยเขาอยากจะล่ากวางที่แบบว่ากระฉับกระเฉงวิ่งทุ่งสวรรค์หน้าอย่างแบบว่าเฉิดฉายหรือเขาอยากจะล่าไอ้กวางง่อยๆที่ป่วยๆที่แบบว่าอยู่ใกล้ๆเขาค่ะถ้าเกิดเขาอยากจะภูมิใจกับสิ่งที่เขาได้เขาจะตามไอ้กวางที่เฉิดฉายสนุกสนานเลิงล่าอยู่บนสวรรค์หน้าเขาไม่มาสนไอ้กวางที่แบบว่าไม่มีที่ไปหรอกนะคะเพราะฉะนั้นอย่าทำตัวเป็นกวางป่วยที่จะต้องมาแบบว่ามาขอเคลียร์กับนายพรานพาฉันกลับบ้านไปทีไม่เราต้องเป็นกวางในทุ่งหญ้าสวรรค์หน้าที่เฉิดฉายแบบว่าวิ่งไปวิ่งมาไล่ตามฉันสิฉันมีความสุขกับชีวิตไปหาอะไรทำลูกไปเที่ยวกับเพื่อนไปอะไรยังไงก็ได้แต่อย่าให้เขาชนะเราต้องชนะใจตัวเองเนาะฝากไว้นิดนึงละกันนะคะ Sorry that was all in Thai because it was about my friends and stuff like that so I justfigured out I should talk in Thai whatever anyways I'll see you guys in my next video แล้วเราเจอกันวิดีโอหน้าละกันนะคะสำหรับวันนี้สั้นๆแต่ไม่ได้ถ่ายมานานถ่ายสักหน่อยละกันแล้วเราเจอกันใหม่คราวหน้าละกันนะ peace